যাইতায়? তফুর আলীয়ে গাত হিচের, মাছ ধরাত যাইরাম। আমি তো যাইতাম আছলাম আমার আরেক কামো। তফুর আলী ভাইয়ে যেহেতু গাত হিচরা, তে ইকানো যাইতাম নায়। আজকে তফুর আলী ভাইও গিয়া মাছ ধরমু। কতদিন অইছে মাছ ধরছি। দূর হ, আমার সময় নষ্ট করিলে। মানষে মনে হয় সারা মাছ ধরিলা। আল্লাহ, সময় নষ্ট অইতো না। তে আয়, আয়, আয়। কিতা বে হেলেনা, তুই দেখি মেশিন চালানি জানোস না? তে তুমি চালানি জানো নি? হুনো তাইর মাত, কত মেশিন চালাইলাম, জাপানি, চায়না, আর আমারে কয় ফারমু নি। তে চালাও, দেখি তুমি কি জাত মেশিন চালাওরা। তুই দেখি কত সময় হ্যান্ডেল মারতে পারোস। আমি কইলাম তো হ্যান্ডেল আমি মারতাম পারতাম না, তুমি তোমার হ্যান্ডেল মারো। ওই দেখিস আমি কিলা মেশিন স্টার্ট দেই, অনো খাড়ইয়া দেখ, আমারে জাগা দে। ওই দেখ, আর তুই এক কাম কর, তুই গিয়া মাছ ধর, ওই দেখ কিলা মেশিন স্টার্ট। এ, আমার এমরা রে, দিছে তাই নি? উবা, আরেকবার দিলাম, আরেকবার দিলাম, উবা, উবা, দেখিস। একবার অইছে না, তেল মনে কয় কমি গেছে রে। তোমারও তেল আছে নি দেখো। না। কিতা গো? তুই দেখি আমার সাইড আতাইলি রে? তোমার আবার সাইড কুনখান? আমি তো আমার মাছ ধররাম, কুনানো আতাইলাম? তে আতাইরে নানি? তুই হবায়দি থাকতে আমার বায়দি কিতা গো? আমি আইলে কিতা অইছে, হে? তুমিও মাছ ধরায়, আমিও মাছ ধররাম। না, না, তুই বায়দি ধরিস না, হবায় যা। বুঝলাম না, তফুর আলী ভাইয়ে কিতা তোমার কাবিনো দিলাইছইন নি গাত ইখান? এই, এই, মুখ সামলাইয়া মাত, কিতা মাতরে বুঝরে নি? শাশির রগ ছিড়িয়া আতনু লইলাইমু। আমি বুঝিয়াউ মাতরাম, বুঝছো নি? তুমি আমার শাশির রগ ছিড়িলিবায়, আর আমি অনো বই থাকমু নি, তোমার মাথার সারা চুল ছিড়িলিমু। আয়, আয় দেখি, কে কার চুল আতলয় ছিড়িয়া আয়, দেখিলাইমু নে অখন মজা। এই, কিতা চিল্লাচিল্লি করো দুইওটায়? আইলে নু তুলিয়া দিলাইমু। যা রে বেটি, যা, তোর লাক বালা, নাইলে। যাও, তোমারও কপাল বালা, বুঝছো নি? আর নইলে আইজকে ফেকো ধরলাম অনে জাতা মারিয়া। ধর, আয় ধর। দেখতায় নি, দেখতাম। দেখতায় নি। এই, এই, তোমরা দুগু হবায় যাও, হবায় যাও। এই, তোমরা হবায় যাও, হবায় যাও, হবায় যাও। কইলাম না হবায় যাইতে, হবায় হরো, বেশি বেতাল করিও না। কিতা বা ঠাকুর, তোমার অত সময় আওয়ার সময় অইলো নি? আর মাতিও না, এক বেজালো পড়ি গেছলাম। ইনো এগিও হ্যান্ডেল মারা জানইন না। ভাগ্য বালা নিজে হ্যান্ডেল মারা হিকছিলাম যেনে। সব জিনিস হিকিয়া রাখা বালা, যেকুনু সময় কাজো লাগবো। এর লাগি তো নিজে হিকিয়া রাখলাম অকল। ও তফুর আলী, গাত কিতা বাই গেছে নি? ওই, গাত বাই গেছে। আর কিতা হারাই দিতায় না কিতা? ইলা মাতো কিতার লাগি রে বা? অখন আওয়ার সময় অইছে, কামর সময় এগু মানুষ মিলে না। তফুর আলী ভাই, আমিও ধরি। আও, আও, শক্ত করি ধরিস, ছাড়িস না। দূর, কিতা যে মাতো, আমি তোমারে ধরাত যাইতাম কেনে? তোমার গাত অখান হিচাইরায় আনি, অখানো মাছ ধরাত কথা কইছি। ধরিলাও, আমি সাথ দিমু নে। কিতা মাছ ধরিল তো? কামর সময় এগুরেও পাওয়া যায় না। এ তফুর আলী, মাছ ধরবার লাগি দিবে নি না মুখ খুলিলিতাম? না, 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 দিমু, দিমু। যাও, যাও, তোমার যত ইচ্ছা গিয়া অত মাছ ধরো। তফুর আলী ভাই, আমিও নামি। না, না, এমনেও মানুষ বেশি, আর না। দেলাও রে তফুর ভাই, তারা বড় আশা করি আইছে। মনে অলা কর রে সুমন, তোরে কিতা কইতাম। যা, গাতো লামিয়া পাইপ গু পরিষ্কার কর। এই, তুই কিতা হ্যান্ডেল মারতে পারস নি? যা, পারলে হ্যান্ডেল গু গিয়া মার। অত বড় হ্যান্ডেল গু আমি পারতাম নায় তো। তে যা, যাও, গাতো গিয়া মর, মর। যা, হকল যাও, হকল যাও। কিতা কইতাম রে, একটাও হ্যান্ডেল মারতে পারইন না। হ্যান্ডেল খালি হকলখানে আমি মারা লাগে সব সময়। পারইন না হ্যান্ডেল মারতে, আবার একটু মাছ। এলে না রে, কইস না। এটা আমি ধরতাম। ধরিয়া উঠাই যা। আমি একটা জিনিস বুঝলাম না, তোমার ধরা তুমি ধরো, আমার ধরা আমি ধররাম, তুই নু কিতা অইছে? ঠিক আছে, তোর ধরা তুই ধরতে, কিন্তু এনে ধরতে পারতে না, অনকা হরিয়া ধর। এ হেলেনা, তফুর ভাইয়ে মনে কয় তাইর কাবিনো দিলাইছইন নি গাত ইখান। তাই নিবাইতে ধরতে পারতে না, তাই যেমন আস্তা ই সাইড কিনি লিছে। ওই আমি কিনিয়া রাখিছি, আমার কাবিনো দিছে তফুর আলী ভাইয়ে, তো সমস্যা নি। নানি গো হেলেনা, ফেকা ধরিয়া গাড়ি লিতা। আয়, জানোস নি ফুরি কিতা করমু? এ গোলাপ জান, এই। কিতা? তোর সমস্যা কিতা? তুই দেখি কেউরে মাছ ধরতে দেস না। এই, মাছ ধরতে কই দিলাম না? আমি কিতা না করছি নি তুমরারে যে তুমরা মাছ ধরিও না? তে কিতা করতাম? তুমি যে উঠিয়া কইরা, "হবা যাইও না, হবা ধরিও না", ইতা গো বইন অইতো না। তফুর আলী ভাইর লগে যদি তুমার কুন্তা থাকিয়া থাকে, অইন্য খানো গিয়া দেখাইও, মাছ ধরাত না। এই, তফুর আলী ভাইর লগে আমার কিতা বে, হে? কিতা? বাঙ্গিয়া কইলে বলদেও বুঝে, আমরা কিচ্ছু লাগে যেমন বুঝি না। এই, আমি তোর লগে মাতরাম নি? তুই সব মাতো উকাল দেস কিতার লাগি, কিন্তু বুঝলাম না আমি। এই, মাতলে তুই কিতা করবে, হে? কিতা করমু নানি? কিতা করমু? দেখতে নে কিতা করতাম? দেখতাম কিতা করবে। এ শালি না কও, মুখ বন্ধ করতো, আনাইলে দেখি। না, মুখ বন্ধ করতাম না। এ গোলাপজান, মুখ বন্ধ কর। খবরদার কইয়া দিলাম। এ তুই বালতি কুদাই রে। খবরদার। যেমনে মারমু। কিতা করবে? আমি ছাড়ি দিমু নি। আমি ছাড়ি দিমু নি। তফুর আলীর কিতা মা গই গেছো? ও, আমি তফুর আলীর মা, তোর সমস্যা কি? এই যে মাই, আমার বউ আছে, তোমারে হেঙ্গা করতো, আমারে হেঙ্গা না করো, তোর জ্বলে কেনে? মাই কে তোর জ্বলে কেনে? তোর জ্বলতো কখন? তফুর আলীর গাত না তোমার গাত ইখান? কেন আমার গাত, আমার গাত? এই বেটি, কিতা ইতা করস কিতা? কিতা কইলাম? তুই চালা গিয়া। এই, এই, তুমরা কিতা লাগাইলায় বে ইতা? বন্ধ করতায় নি না আইতাম? কিতা বো? এরা তোমার ঘরের সামনে। ও চুমকি, তুমি না আইলা এখানে। তুমি আমারে কইলে তো আমি মাছ লইয়া গেলাম নে। আহা, শোন ভাই, আমি যদি জানতাম যে তুমি ইখানো আছো, তে তো আইলাম না অনে। আমি তো মনে করছি তুমি নাই, ওটার লাগিউ আমি আইছি। ও চুমকি, তুমরা চেং মাছ খাও নি? খাই, খাই, সব মাছ খাই। কেনে বা সুমন ভাই? এরে, তে আমি বাড়িত নিয়া তুমরারে এক কলই দিলাইমু নে, বুঝছো নি? তুমিও তো চেং পাইলায় কই? এরে, লুকাইয়া রাখছি, তফুর আলী ভাইয়ে জানইন না, একবার তা I love you কইলাও। আমার যে শরম করে, অখন নায়, বাদে। ইস রে, আস্তে করি কইলাও, কেউ হুনতো নায়। হুনতো নায় নি? I love you. ইস, ইস রে, আমার জানে কর আমি কিতা করতাম। কিতা করতায় কও? না, না, বাদে কইমু। তুমি কলই আনছো নি? না, না, আমি তো রাস্তাত সিতাই বুয়াইরে পাইছলাম, তানর লগে আইছি, কলই পাইতাম কই? আচ্ছা, ব্যাগ একটা অইলে অইবো। আচ্ছা, ইখান পরে পাইমু নে, আগে মাছ তো দাও। এরে, তুমারে যেলান কইছি ওলান করিও। এ তফুর আলী, তোর মতলব কিতা? তোর মতলব তো বালা না, বুঝলাম না। হায় রে হায়, অত জুরে মাতো কেনে? এ তফুর, তোর বয়সে কত বড় আমি। ইখানো বয়স টানো কিতালে? বয়স অত তো ব্যবধান নাই। তার বাদেও আমার শরম করে। ওলে আমার শরম আলা রে, ইতা শরম ধইয়া ফালাও। এই, অখন হর, ওই রে তারা দেখের। দেখউক দেনে, দেখলে সমস্যা কিতা? গাত আমার, আমার যেতা ইচ্ছা অখান করমু, মাছ ফালাইমু, মাছ মারমু, যেতা মনে কয় ওতা করমু। কইতাম পারাম না, একটু ভাইব্বা দেখি। অউ গেলা জাগাত, তে আমি যেতা কইছি তুমি রাজি তো? বিশ্বাস অবিশ্বাসে কুন্তা না, একটু চিন্তা করতে দে আমারে। আচ্ছা, চিন্তা কর, তুই যেতা চিন্তা করস, তাড়াতাড়ি চিন্তা করিস। ও তো মানষে ধর, দেখে। ধর, ধর, মাছ ধর। এ হেলেনা, এ হেলেনা, ও ভাই আয়, ও ভাই আয়। আয়। কিতা বা? ধরছত নি চেঙ্গি মেঙ্গি চাইরটা? ধরছি। ধরছত নি? আয়। আচ্ছা, তুই বালা আছত। কিতা কইতা কও, ফট করি কও, আর দুই চাইরটা ধরমু। না, কইতাম আছলাম, কই, জুত মতো ধরছত নি, হিতা অকটি ধরিলে তুই যে পারস না দেখি লাগে। বুঝলাম না রে বা। ও, কিতা ধরলে, ওগুনতা কিতা? আচ্ছা, তোর ধরা লাগতো নায়, তোর মাছ যা লাগে, আমি তো আছি। তো তুমি থাকলে কিতা অইবো? অউ দেখো গোলাপজানে কত মাছ ধরে। কত সুন্দর বউ, অতা বউ কেউ ছাড়ে নি, আস্তা মূল একটা ব্যাপার। আমার জামাইয়ে আমারে ছাড়ি দিছে, তার খবর লইয়া তুমি কিতা করতায়? ও বা, তে তুমি তুমার অত সুন্দর বউ ছাড়লায় কেনে? তে তো দেখিয়ার তুমিও একটা বেবাট। দূর, আমি কই তাইরে ছাড়লাম? তাই আমারে ছাড়িয়া গেলো গি। আমার খবর লইয়া আর কিতা করতায়? আসলে এখান কথা কই তফুর আলী ভাই, তুমার খাইছলতর কারণে নানি তুমার বউ গেছে। তুই এক মাত মাতস। আচ্ছা, অখন ক, তোরও জামাই নাই, আমারও বউ নাই। তে আর আও দুইজনে বিয়া করিলাই। ই উড়াউড়ি কররে কেনে? বিয়া তো করমু, এক জারাতা দম লো। না, না, আর দম লইতাম পারতাম নায়। অখন এই মুহূর্তে তুমি আমারে বিয়া করা লাগবো। একটু সময় দে, গাতখান থাকি কাম শেষ করি উঠি। দূর হ, গাত আস্তা জীবন পাইবায়, আমারে তো আর পাইতায় নায়। আও, দুইজনে বিয়া করিলাই। এই, এই, তুই এক কাম কর, যা, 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 গিয়া মাছ ধর। দূর আরে ভাই, বিয়া কর। না, যা, যা, গিয়া মাছ ধর, মাছ ধর। ও গোলাপজানে কলি ধরিলা, যা, যা। বুঝলাম না রে, ডাকিয়া নিলা বালা লাগি মাতলাম, তুই অখন কও। দেখো, কইতে না কইতে দেখো গলাত ঝুলাই যার, বিয়া বইযিতো। অখন বলে বিয়া বইযিতো। গাতখান থাকি মাছ কুনটা ধরবার দেন না, ঝুলি যিত গলাত। যাই আমিও ভাই, দেখি তো। কেমনে, কেমনে ধরলো। ও মা, দেখো বা, যে মুটা চেং। ও চুমকি, জানো নি গো, গত রাত্রে তুমারে আমি স্বপ্নে দেখছি। স্বপ্নে দেখছো? কিতা দেখছো? কও না। না, ইতা কওয়া যাইতো না। হ্যাঁ? কেনে কওয়া যাইতো না? হুনি না, কিতা দেখছো? ইতা শরম, ইতা কইতেও আমার শরম করে। না, না, আমি হুনতাম। কিতা দেখছো অখান কও। দেখছি, ইতা কইতাম নি, কাম নাই শুনার। এরে সুমন ভাই, কইবায় নি কও, আর যদি না কও, আমার কিন্তু রাগ উঠি যার, আমি হেসে যাইমুগি। কইরাম, কইরাম, দেখছি তুমার লগে আমার বিয়া অইছে, তার বাদে। তার বাদে? তার বাদে কিতা? কও, কও। কিতা রে সুমন? আমার গাত ইখান তুই প্রেমনগর বানাইলিবে না কিতা? এ প্রেম আলাপ আরম্ভ করছো দেখি। না ভাই, কুনু প্রেম আলাপ নায়। দূর যা, আর মাতা যাইতো নায়। আল্লাহ মাবুদ, বাদে, বাদে কিতা অইলো অখান তা কও না। না, না, হুনরায় না নি, বেটায় আমরারে কিলা ফলো করে। আচ্ছা, বুঝছি, বেটা মাতবা দিত নায়, পরে মাতিও, হে? আচ্ছা। পরে মনে করিয়া কইও কিন্তু। আচ্ছা। ও সৈন্যাফা, কিতা গো, কিতা বুঝায়? পাইছো নি দুই একটা? পাইছি দুই তিনটা। আচ্ছা নি। মাছ ধরতাম কিতা? ইতা কিতা লীলা খেলা শুরু অইছে গো সোনাই কেন? মাছ ধরতায় কিতা? গোলাপজানে হি সাইডেদি তিন কিয়ার জুড়িয়া বই থাকছে। তাইরে দিলাইছে মনে কর তাইর কাবিনো। ইয়াল্লা গো সোনা, পারে না, ইতা কইও না, পরে তফুর আলী ভাইয়ে তুলিয়া দিলাইবো। এই, তুই কিতা মাতস? আমরা সব আইছি, আমরারে তফুর আলী ভাইয়ে কইছইন সবে মাছ মারতাম। এখন যদি তাই একলা তিন কিয়ার জুড়িয়া বই থাকে, তে আমরা কুনানো ধরতাম গিয়া? এখন বেটিয়ে হুনলে দিব না তোমার। না হুনে, অনো পেকো গাড়িয়া থই দিমু। আমি আর মাছ পাইতাম কই? আমি তো শখের বশে আতাইয়া উতাইয়া দেখরাম। আমারে তো সুমন ভাইয়ে কইছইন বাড়িত মাছ পাঠাই দিবা। আচ্ছা গো বইন, তোর এক কপাল, সুমন থাকায় তো চাইরটা মাছ তোর বাড়িত লইয়া যাইবোগি। আমার তো গো বইন আর কেউ নাই, আমারে চাইরটা মাছ নিয়া দিত। আচ্ছা গো বইন, ইতা মাত বাদ দেও। ও সেলিনাফা, তুমি আইছো কুন বেলা? ইয়াল্লা গো বইন, মেশিন যেবলা লাগাইন এবলা আইছি, পানি সামান্য সামান্য টানছে, বুঝছত নি? মাছ তো ধরতে পাররাম না। গোলাপজানে তিন কিয়ার লইয়া বই থাকছে, তাইরে বায় যাইতেও দে না, আইতেও দে না। বুঝরাম না বইন, ইতার মনে হয় ভিতরে ভিতরে কিতা চলে। আমিও দেখছি গো সোনা, তফুর আলী ভাইয়ে নানি আইজ নয়া নায়, আমি প্রায় সময় দেখছি নানি একজন আর একজনর লগে খালি কানাঘুষা কানাঘুষা, কিতা এমন মাত মাতইন। কিতা করতাম, মাছ তো ধরতাম পাররাম না। তুই কিতা আমার লগে আছত নি? আইজকে কিন্তু ধরিয়া তাইরে চুপ দিলাইতাম। না গো বইন, আমি ইতা ঝামেলাত নাই। আমারে সুমন ভাইয়ে যেহেতু কইছইন বাড়িত মাছ পাঠাই দিবা, তে ই বেটির লগে মুখ কালাকালি করিয়া লাভ আছে নি? আর আমার আম্মায় যদি হুনইন নানি যে আমি বেটির লগে মাইর করছি, পরে যে কিন্তু খবর আছে। আর সুমন ভাই ইতা পছন্দ করইন না। ও নি তোমার বাঘর গুর্দা, হ্যাঁ? বইনর লগে ওরা তোরা সায় দিতায় ডরাইয়া মরি যিরায় না নি? না গো বইন, সায় দিলামও না অবশ্য, কিন্তু বেটিগু ব্যবহার ভালা না, জানো না নি? পরে গিয়া সুতে বুতে ধুইলিবো। অইছে, বুঝিলিছি, আর বাতাবাজি দিবার দরকার নাই। তোমার মাছ ধরো গিয়া তুমি, আমার মাছ ধরবার দেও, ইনো আইয়া আবার সময় নষ্ট করে এখানে যাও। ও, শুনলাম, শোনা, বইন রে, রাগ করিও না রে। কইরাম কিতা, হুনলাম তোমার তান বাড়িত বলে লাল চাউল আছে, আমারে চাইরটা দিও, আমি বাজিয়া মুড়ি খাইমু। ও, শোনা গো, অখন লাল চাউল দেওয়া যাইতো না, এখনো বাঙ্গাইছি না, বুঝছো নি? বাঙ্গাইলে দিমুনে। আচ্ছা, আমি যাইমুনে, হে। আমারে 1 কেজি দিলাইও, আমি চাউল বদলা বদলি কইরা দিমুনে, হে। এলা চেং মাছ গো সোনা, যেতটা ধরছে ধরছে সোনা। আমার কলইটা ওনা আনিয়া দেছইন, তুই নিবে গি আমার মাছ, বুঝরাম আমি। এই, এই গো আমার চেঙ্গি। তুই ছাড়। কইছি গো আমার চেঙ্গি, ছাড়। ছাড়, ছাড় কইছি। আমি যদি কইলাম, ইগু আমি ধরছি, আমার, ছাড় কইছি। আমার চেঙ্গি, ছাড়। ছাড় কইছি, আমার চেঙ্গি, আমি তোর বেটি ছাড়। আমি ধরছি, আমি ধরছি, ছাড় কেন? ইয়ে, ইয়ে। আমি তো কইছি। ও ভাই, হুন, ই চেঙ্গিত কিন্তু পয়লা আমার আত পড়ছে। ইগু আমি ধরছি, ছাড় আত, ছাড় আত। এই, আমি আগে দেখছি, তুই দেখার লগে লগে তুই গিয়া আগে ধরিলিছস। এর লাগি আমি আগে ধরতাম পারছি না। এরে হুন সিতাই, বালা আফতা কইরাম, চেঙ্গিটা আগে আমি ধরছি, ছাড়ি দে। এ লেনা, বালায় বালায় তুই আমার চেঙ্গিটা দিলা। কইলাম আমি বালা অইতো না, ছাড়ি দে তুই। বালা অইছে, তুই তোর ছাড়ি দে কইছি আমার চেঙ্গিটা। কিতা? ছাড়। ছাড়, ছাড়। কইছি ধর ওই যখন সিতা কাটি দে আমার চেঙ্গি, দে আমার চেঙ্গি। এই, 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 বুঝি, বুঝি। আমার চেঙ্গিটা ছাড়িয়ে দাও, ছাড়িয়ে, তোমরা ছাড়ো, তোমার চেঙ্গি ছাড়, তোমরা ছাড়ো। তোমার গাতো লামছি, একটা চেঙ্গি ধরছি। এই। তাই কয় তাইর চেঙ্গি, ইগু আমার চেঙ্গি। কইছি, ছাড়, এই, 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 দিও, গে ছাড়ো। এই, তুই দে, আমার চেঙ্গি একটা দে। ওবা দে, ওবা দে। দূর বেটা, হর খেল তুই। ওবা, চেঙ্গিগু আমি ধরছি, ই চেঙ্গিগু আমার। এ, তফুর আলী, আমি ধরছি চেঙ্গি, ই চেঙ্গি আমার। এই, গাত আমার, চেঙ্গিগু আমার, মাছ আমার, তুমরা কই পাইলা? ও তফুর আলী ভাই, হ্যাঁ? তুমার গাতর তুমার একটা চেঙ্গি কিতা আমি নেওয়ার দাবি নাই নি? এই, মারিয়া দুইওগুরে ভূত পাকাইলিমু। গাত আমার, মাছ আমার, তুমরা তুলে মাইর লাগাই দিলা। যাও, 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 দুইওগু, যাও, কোন জায়গায় মারতা তোরে ভাই রে? যাও, দুইওগু যাও, দুইওগু যাও, আর মাছ ধরা লাগতো না। যাও, যাও। দিলাম না বালা তোমার চেঙ্গি। যাও, তখন লইয়া যাও। যা। হলো লইয়া যা। দেখরায় নি কই থাকি আইছইন? আমার গাত, আমার জমিন, আমার মাছ, আমার হক্কলতা। দুইওগুয়ে লাগাই দিলা চেঙ্গি লইয়া টানাটানি।